4시간 반. 4시간 반이나 걸립니다. 비행기에서는 3개를 찍어야 하는 거 같거든요. 3개나 찍어요? 아니면 4개. 아니면 5개 찍어야 할 것 같습니다. 움직입니다. 보시나요? 움직이고 있어요. 움직이시죠? 보시면 막대사탕을 먹고 있습니다. 막대사탕은 진짜 맛있어요. 이렇게 합니다. 여러분, 이렇게 하고 있어요. 드디어 한국으로 출발을 합니다. 한국에서는 애완돌 만들기를 찍어볼 겁니다. 오, 흔들립니다. 지금 날고 있는 거 아닙니다. 지금 날고 있는 거 아닙니다. 지금 나르려고 준비하는 겁니다. 떠 있는 거 같아요. 밑에 바퀴가 떠 있는 거 같죠, 사람이. 여러분. 근데 밑에 바퀴가 있어서 여러분 제 밖에 있는 거 알고 있죠? 한 5살짜리는 모를 거예요. 제 동생도 몰랐거든요. 이제 알아요. 오, 출발하려고 합니다. 오, 흔들립니다. 흔들립니다. 가고 있어요. 이제 발주로를 움직이고 있어요. 몸까지 움직이는군요. 아, 여러분 보세요. 이제 가려면 발주로를 꽤 오래 달리네. 4분이나 달리는구나. 손님으로 달리기 비행기는 이제 이륙하겠습니다. 여러분의 이륙한대요. 안전을 위해 좌석 벨트를 매셨는지 다시 한번 확인해 주시기 바랍니다. 승객
달리려고 하지 말고 기능하라고 해줄래요? 이제 달릴 거 이제 곧 날아오를 것 같지 않아요? 어때요? 그럴 것 같아요. 여러분, 저기 구름이 많아요. 저쪽에 산처럼 생긴 구름이 있거든요. 여러분 잘 보시면 이쪽에 산같이 생긴 여기 구름이 있어요. 이쪽에 기란 구름도 있고요. 이제 여기다. 여기 활주로인 것 같아. 점프해서 돼. 저 이제 달리려고 합니다. 달립니다. 달립니다. 날아오려고 하고 있어요. 하면서 지금 한국으로 가고 있어요. 7분 동안 날리네. 10분, 지금 7분 동안 날리고 있습니다. 7분 동안. 이야, 진짜 빠르다. 사랑의 절벽도 보입니다. 사랑의 절벽. 제가 옛날에 안내해줬던 사랑의 절벽이 있습니다. 저기 보시면 하얗트 여기 있거든요. 여기 산 끝에 저기가 사랑의 절벽입니다. 사랑의 절벽. 하얗트. 제일 왼쪽에 저기요? 여기 보여요. 근데 이제 너무 멀리 와버렸어. 여기 다 흐름을 타는 집이 있나 봐요. 사람들 사는 집들이 엄청 많습니다. 여기. 사람들 사는 집입니다. 무서운데? 멋있는데? 아직 기후여서 티니핑 노래를 아직 못 들읍니다. 이게 지금 기후거든요. 보시면 이게 기후예요.